大家好，𠊎係夢欣老師。大家就知，運動對𫣆个身體非常个重要。故所，今晡日夢欣老師愛帶大家來共下跳舞，共下跳一隻尊巴个有氧舞蹈。在開始之前呢，𫣆俚愛先來做暖身動作。第一隻動作，賽跑熱身。摎若个大腿抬起來，放下來，換腳，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。非常好，第二隻動作係弓箭步側邊呢。𫣆這在這停留5秒鐘，五、四、三、二、一。換片煞，共樣5秒鐘，五、四、三、二、一。非常好。接下來，𫣆這兜愛前後个弓箭步。記得哦，若兜个腳膝頭哦，愛直直往下。停到這，一、二、三、四、五。換片煞。一、二、三、四、五。接下來，若兜摎後背這隻腳伸出來。停留共樣係5秒鐘。五、四、三、二、一。換片煞。五、四、三、二、一。非常好，最後一隻暖身動作。共樣係弓箭步，手往上伸直，3秒鐘，三、二、一。非常好，換片煞。三、二、一。非常好。接下來，𫣆這兜愛配音樂來跳動態个暖身動作。準備囉！一，踮腳，五、六、七、八，一、二、三、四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 ，五、六，換片煞，一、二、三、四，五、六、七、八，一、二、三、四、五、六，加一到，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。加上手，一、二、三、四、五、六、七、八。換片煞。一、二、三、四、五、六、七、八。一、二、三、四、五、六、七、八。加上手。加一到。一。大家就表現得當好哦！接下來，𫣆這兜就會正式進入尊巴有氧舞蹈。接下來，𫣆這兜愛繼續來跳尊巴有氧个動作。還記得上禮拜个動作無？𫣆這兜來複習一下哦。準備囉，看清楚哦！一、二、三、四，屎朏繞大圈，五、六、七、八。繼續，二、二、三、四、五、六、七、八。記得哦，腳愛在地板上愛轉動哦。再一到，準備，開始。一、二、三、四、五、六、七、八。二、二、三、四、五、六，換片煞。三、二、三、四、五、六、七、八。四、二、三、四、五、六、七、八。再一遍，準備，開始。一、二、三、四、五、六、七、八。二、二、三、四、五、六、七、八。三、二、三、四、五、六、七、八。四、二、三、四、五、六、七、八。正來一遍，準備，開始。一、二、三、四、五、六、七、八。二、二、三、四、五、六、七、八。三、二、三、四、五、六、七、八。四、二、三、四、五、六、七、八。非常好。接下來，今晡日新个課程係，𠊎兜愛繼續教下去。看清楚哦，腳打開。𠊎兜个頭那愛看這片煞，低頭，轉過去，拉起來。再一擺哦，準備，一二、三四、五、六、七、八。再一擺哦，準備，一二、三四、五、六、七、八。當簡單哦，再一擺，準備，開始。一二、三四、五、六、七、八。做得無？再一擺哦。預備，開始。一二、三四、五、六、七、八。接下來愛加上手。二二、三四个時候，在這，二二、三四。五、六、七、八。再一擺，準備，開始。一、二、三、四、五、六、七、八。二、二、三、四、五、六、七、八。是胸口往前推，再往後收哦。再來一遍，準備，開始。一、二、三、四、五、六、七、八。二、二、三、四、五、六、七、八。接下來，換片煞。三、二、三、四、五、六、七、八。四、二、三、四、五、六、七、八。係毋係當簡單咧？再一遍，準備，開始。一、二、三、四、五、六、七、八。二、二、三、四、五、六、七、八。三、二、三、四、五、六、七、八。四、二、三、四、五、六、七、八。記得哦，𠊎兜在轉過去个時候咧，腳愛踏穩來，正毋會跌倒哦。再一擺，準備，開始。一、二、三、四、五、六、七、八。二、二、三、四、五、六、七、八。三、二、三、四、五、六、七、八。四、二、三、四、五、六、七、八。非常好，正來一遍哦。預備，開始。一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八，三、二、三、四、五、六、七、八，四、二、三、四、五、六、七、八。非常好，接下來，𠊎兜愛摎前面个動作共下來做，還記得無？第一隻動作，一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八。接下來，從這片，三、二、三、四、五、六、七、八，四、二、三、四、五、六、七、八。非常好，正來一遍哦！準備，開始！一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八，三、二、三、四、五、六、七、八，四、二、三、四、五、六、七、八。正來一遍，加快速度了。準備，開始！一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八，三、二、三、四、五、六、七、八，四、二、三、四、五、六、七、八。非常好，接下來，𠊎兜就愛配音樂來試看啊！準備囉！準備，五、六，開始！一、二、三、四、五、六、七、八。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 非常好，再來一遍，準備囉！五、六，開始！一、二、三、四、五、六、七、八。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 非常好，再來一遍哦！準備，五、六，開始！一、二、三、四、五、六、七、八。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 非常好，大家有學會嗎？今晡日大家表現都當好哦！𠊎等个課程就到這，恁仔細，承蒙大家。